హాయ్ అండి, నా పేరు డాక్టర్ అశోక్ కోట. నేను ఇక్కడ థైరాపిస్ట్ కమ్ ఫిజియోథెరపిస్ట్ ని యాక్టివ్ క్లినిక్స్ లో. నాకు యాక్టివ్ క్లినిక్స్ తోని కొలాబరేట్ అయినందుకు ద బెస్ట్ పార్ట్ ఈస్ మనకి ఏంటంటే ఇక్కడ ఉన్న స్పేస్ లోపల మనకు అన్ని మెయింటెనెన్స్ అయినా సరే ప్లగ్ అండ్ ప్లే అన్నమాట. జనరల్ లైక్ వెన్ యూ కమ్ హియర్ యూ డోంట్ నీడ్ టు రియల్లీ బ్రింగ్ ఎనీథింగ్ హియర్. ఏమైనా స్పెసిఫిక్ అయినా డిఫరెంట్ రిక్వైర్మెంట్ ఉంటే వేరే, కానీ మనకి ఇక్కడ అన్ని రెడీగా ఉన్నాయి. లైక్ డాక్టర్ టేబుల్ అయినా సరే, పేషెంట్ ఎగ్జామినేషన్ బెడ్ అయినా సరే, మనకు దీనిలో ఏసీ అనేది ప్రొవైడ్ చేసి ఉంటుంది. కంప్లీట్ సెటప్ అన్నమాట. దీని లోపల మీరేమైనా స్పెసిఫిక్ ఏమైనా పెట్టుకోవాలనుకుంటే డెఫినెట్లీ యూ కెన్ ఆల్వేస్ థింక్ అబౌట్ ఇట్. బట్ అది కాకుండా మీకు ప్లగ్ అండ్ ప్లే గా రెడీగా ఉంటుంది. ఎలక్ట్రిసిటీ బర్డన్ ఉండదు, మెయింటెనెన్స్ ప్రాబ్లం ఉండదు. మీకు రిసెప్షన్ ఏరియా ఉంటుంది, పేషెంట్ వెయిటింగ్ ఏరియా ఉంటుంది, రిసెప్షనిస్ట్ ఉంటారు, వాళ్ళు పేషెంట్స్ కోఆర్డినేట్ చేసి డాక్టర్స్ తో మాట్లాడిస్తారు. అండ్ యాక్టివ్ క్లినిక్స్ లో ఇంకో బెస్ట్ పార్ట్ ఏంటంటే వాళ్ళు డిజిటల్ మార్కెటింగ్ కూడా దానిలో కొంచెం హెల్ప్ చేస్తారు. మీ పేజ్ సెటప్ చేయించడమైనా, మీ వెబ్సైట్ ఏమైనా దాన్ని ఏమైనా చేయించడమైనా, అలాంటివన్నీ హెల్ప్ అనేది మేము ఇక్కడ యాక్టివ్ క్లినిక్స్ ఉంటారు, వాళ్ళు మా వాళ్ళకి హెల్ప్ చేస్తారు. I would recommend any doctor who is looking for a space in Kompally to come and చూడొచ్చు. మీరు ఇక్కడికి వచ్చి ఒక క్యాబిన్ చూసుకోండి. If you feel okay, we can always talk to the active clinics.